이 선풍기는 탁상용에 올려다 놓을 수 있는 건데 얘는 손으로 이렇게 들고 다니다가 이 밑에 커버만 있으면 여기다가 끼우는 거예요. 이거는 그냥 이렇게 옆에다 놓고 여기다 뭐 핸드폰 거치할 수도 있는 용도로 쓰는 거고요. 구성품은 이렇게 뭐 있는데 얘 배터리를 여기다가 이제 넣어주는 거예요. 그래서 얘를 한번 잡아볼게요. 이거 다 안전 인증된 배터리거든요. 다음에 올려주고 2단계 3단계 하고 요거 불빛 한 번 더 누르면 끝. 이렇게 놓고 이렇게 탁상에 이렇게 놓고 쓰시면 돼요.